비건 단백질 완두콩을 찾고 계신가요? 건강과 환경을 생각하는 여러분에게 딱 맞는 이 피토테인 비건 단백질 파우더는 유기농 쌀, 사차인치, 호박씨, 해바라기씨, 완두콩이 완벽하게 블렌드된 크리미한 텍스처로 식물성 단백질의 풍부함과 부드러움을 동시에 느낄 수 있어요. 바닐라 향이 더해져 맛도 뛰어나며 채식주의자뿐만 아니라 건강한 라이프 스타일을 추구하는 모든 분들에게 강력 추천. 자연의 힘을 담아 활력 넘치는 하루를 시작하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.